ލޯބިވާ އުޚްތާ. ވަކިން ޚާއްޞަކޮށް ތިޔަބޭފުޅުންނާ މުޚާޠަބު ކުރައްވަނީ އަޅުގަނޑުމެން އެންމެންގެ ދެމެދުގައި ވަރަށް ގިނަ ކަންކަން އެއްގޮތްވާތީ. އަޅުގަނޑުމެންނަކީ މުސްލިމުން. އަދި އަޅުގަނޑުމެންނަކީ އިސްލާމް ދީނާ އަޅުގަނޑުމެންގެ ނަބިއްޔާއަށް ވެސް ވަރަށް ބޮޑަށް ލޯބިކުރާ ބައެއް. ހަމައެހެންމެ އަޅުގަނޑުމެން ދަރިންނާ، އަވަށްޓެރިންނާ، ރަޙްމަތްތެރިންނާ އެނޫންވެސް އެތައް ކަމެއް ދެކެ ލޯބިވޭ. އެކަމަކު ތިބާއީ އަޅުގަނޑު ހަމަ އެހާ ލޯބިވާ އެއްޗެއް، އަހަރެމެންގެ އާއްމު ދުޝްމަނެއްކަމުގައިވާ ކްލައިމެޓް ސާބެރަސް އަށް ފޭރިގަނެވެން އެބައޮތް. ކްލައިމެޓް ސާބެރަސްގެ އަސަރު މިހާރުވެސް އަޅުގަނޑުމެންނަށް ކުރަމުން އެބަދޭ. ތިބާއީ އަޅުގަނޑު ލޯބިވާ ހުރިހާ އެއްޗަކާއި އަޅުގަނޑުމެން ދެކެމުން އަންނަ ހުވަފެންތަކާއި އަޅުގަނޑުމެން ރާވާ ހުރިހާ ކަމެއް ވަރަށް އަނިޔާވެރި ގޮތެއްގައި ހަލާކު ކުރަމުން މިދަނީ ހަމަ ކްލައިމެޓް ސާބެރަސް. އަޅުގަނޑުމެންގެ ދުނިޔެ މިހާރުވެސް މޫސުން ގޯސްވުމުގެ ސަބަބުން އެތަކެއް ނޭދެވޭ އަސަރުތައްކޮށް، އަދި އިންސާނިއްޔަތަށްވެސް އޭގެ އަސަރު ކުރުމަކީ އެކަށީގެންވާ ކަމެއް. ސައިންސްވެރިން ބުނާ ގޮތުގައި އަހަރެމެން ޕްލެނެޓަށް ދިރިއުޅެން ބާކީ އޮތީ ގާތްގަނޑަކަށް 13 އަހަރު. އަޅުގަނޑުމެން މިކަން ހައްލު ކުރުމަށް މަސައްކަތް ނުކޮށްފިނަމަ، ސައިންސްވެރިންގެ މި ބިރުވެރި އަންދާޒާ ހަގީގަތަކަށް ވެދާނެބާ؟ އެގޮތުން 2 ޑިސެމްބަރު 2023ގައި ބައިނަލްއަގްވާމީ އޮންލައިން ފޯރަމް ކަމަށްވާ ގްލޯބަލް ކްރައިސިސް ޒިންމާ އޮންނާނެ. މި ފޯރަމްގައި ތިބާއާއި ތިމާގެ ދަރިންނާއި އަދި އެހެން މީހުން ސަލާމަތްކުރުމަށް ކުރަންވީ ކަންކަން ދަސްވެގެންދާނެ. ފޯރަމްގައި ބައިވެރިވެލައްވާ. އެންމެހާ ރަޙްމަތްތެރިންނަށް ދަޢުވަތު ދެއްވާ. ޑިސެމްބަރު މަހުގެ ދެވަނަ ދުވަސް ކަލަންޑަރުގައި ފާހަގަކޮށްލާ.